ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. అమ్మా అవని, ఏంటమ్మా పోస్టర్లు అంటిస్తున్నావు? నా కూతురు ఆచూకీ తెలియగల మనిషి ఈమె మాత్రమే. పుట్టినరోజు కల్లా మీ కూతురు మీ కళ్ళ ముందుకు వస్తుందని అమ్మకు చెప్పుకుంటూ కాలయాపన చేసుకుంటూ వస్తున్నాను. పుట్టినరోజు దగ్గర పడుతుంది. అమ్మ నాన్నలు మాత్రం ఇంకా దూరంగానే ఉన్నారు. ఈ రూపంలో నువ్వు నీ పుట్టినరోజు వరకు మాత్రమే ఉండగలుగుతావు. తర్వాత దానంతట దానిగా నీ రూపం మారిపోతుంది.